오늘 읽을 시집은 조말선의 제스민 향기는 어두운 두 개의 콧구멍을 지나서 탄생했다 입니다. 확보. 벼랑처럼 여름이다. 식물들은 쑥쑥 위로만 기어오른다. 나는 날카로운 칼을 가진다. 새삼 해변이 가까이 있었다. 해변에는 한 번도 가지 않았다. 화면에 비친 그곳은 낯설다. 늘 모르는 사람들로 북적인다. 칼날에서 번뜩이는 햇빛이 칼보다 날카로운 게 불만이다. 내가 식물 성향보다 동물 성향이 강한 게 불만이다. 덩굴들은 여름에 가장 멀리까지 올라가 있다. 나는 늘 땀으로 번들거리며 벼랑을 기어오르고 있었다. 희미한 한 사람이 밧줄 끝에 호의적으로 서 있었다. 얼굴은 알아볼 수 없었다. 나는 추락할 수 있는 경우의 수를 하나 더 확보했다. 입장들. 우리 사이에 유리창이 있다. 나는 당신을 들여다본다. 당신은 나를 내려다본다. 아닐 수도 있다면 안과 밖의 문제에 부딪혀서 위치를 바꾼다. 나는 부분을 본다. 당신은 전체를 본다. 유리창의 사정에서 말한 것이라면 입장을 바꾸어서 당신이 사려 깊은 태도로 안을 본다면 나는 이제 사냥이라도 떠나고 싶은 표정을 짓는다. 오해를 풀기 위해서 유리창은 열지 않는다. 고정관념을 깨기 위해서 유리창은 깨지 않는다. 입장을 바꾸어도 내 앞에 있는 당신에게 어른 나는 겹쳐져 있다. 오해하기 위해서 당신은 손처형을 만들어 나에게 겹쳐져 있는 당신을 의심한다. 손에서 발까지 당신이라는 장소에 도달하기 위해 손에서 발까지 걸어갔어요. 이런 내 손과 내 발인 줄을 몰랐는데 말이죠. 당신 손은 언제나 내 손만한 심장을 꽉 쥐고 있군요. 내 발이 계속 더듬는 이유죠. 내 손보다 더 큰 접시가 놓인 밥상 위에서 우리는 접시보다 못한 곳이 되어버리죠. 내 입에서 뛰쳐나온 사랑의 미러가 당신의 방패에 멋지게 꽂힙니다. 접시가 흘러넘칩니다. 우리가 자꾸 비만이 되는 이유죠. 당신이라는 장소에 도달하기 위해 배에서 등까지 걸어갔어요. 삽시간에 와락 않을 수도 있지만 그 다음엔 무얼 하죠? 걸어가기에는 당신은 꽤 비좁군요. 당신이라는 장소에 도달하기 위해 막 내 오른손에 도착한 곳이 당신인가요? 당신에게서 당신까지 매일 1시간 10분씩만 걸어갈게요.
당신이라는 장소에 도착하기 전에 당신은 이미 건강할 거예요. 집의 위치. 전망 좋은 방에 의자를 놓습니다. 전망이 의자를 넘어갑니다. 오전 내내 의자에 앉아서 너머를 바라봅니다. 전망 좋은 방에 침대를 놓습니다. 전망이 침대에 누워버려서 나는 침대를 넘어갑니다. 그로부터 100년 동안 문의 반대편을 바라보는 문지기처럼 나는 창밖을 바라보고 있습니다. 당신이 점점 멀어지니 아름다워집니다. 전망 좋은 방에 식탁을 놓습니다. 나무와 꽃, 노을과 강변, 하얀 집, 나무, 꽃, 노을, 강, 변, 하얀 집. 식탁 가득 전망을 차립니다. 오랜만에 우리는 마주보고 앉아서 우리가 반한 전망에 대해 이야기합니다. 식탁이 점점 멀어집니다. 식탁을 올라가기 위해 계단을 올라갑니다. 식탁을 올라가서 덜덜 난간을 붙잡습니다. 당신이 점점 멀어지니 끌립니다. 동전을 넣고 망원경을 봅니다. 나무와 꽃 다음에 무엇이 보입니까? 노을은 어디쯤에서 폭발한 마음입니까? 오늘 다음에 내일이 보입니다. 어제 다음에 내일이 보입니다. 오늘은 발바닥처럼 보이지 않습니다. 당신이 점점 가까우니 보이지 않습니다. 한없이 접혀 올라가는 소매들. 이 오물이 튀지 않게 소매 좀 걷어줘요. 당신은 손을 쓰기 전 내게 부탁한다. 이만큼이면 될까요? 나는 소매 속에서 당신의 손목을 꺼내준다. 후, 당신은 참은 숨을 쉬기 시작한다. 코만 나왔으니 조금 더 걷어주시면 고맙겠습니다. 당신은 손도 쓰지 않은 채 내게 부탁한다. 나는 당신의 손목 위에 벌레 물린 부위만큼 소매를 걷어준다. 당신이 손을 쓰기 시작하자 오물이 튄다. 앞이 보이지 않는지 당신은 소매로 눈가를 닦는다. 소매가 당신 눈에 가려 보이지 않는다. 나는 당신의 소매를 접고 접는다. 당신의 눈꼬리가 드러나고 당신의 속눈썹이 드러나고 당신의 굴러다니는 눈알이 보였다가 안 보였다가 소매의 소실점으로 당신의 소매는 한없이 접혀 올라간다. 당신의 소매는 무한대이다. 당신의 소매는 접어도 접힌다. 당신의 소매는 불완전수. 당신의 민소매가 완전수라 해도 지금
손 쓸 수 없는 당신의 소매에 접기는 무한대. 오물이 튀지 않는 지점은 조금씩 자리를 옮긴다. 나는 당신의 소매를 한없이 풀고 있다. 꽃밭의 기원. 여기저기서 붉어지고 있는 잡담 혹은 잡음에서 시작됩니다. 한없이 음식을 기다리는 음식점에서 잘 기억나지 않지만 우리는 여기와 저기에 앉아 있었어요. 10분이 지났을 때 누군가 자리에서 일어났기 때문에 빈자리가 불쑥 솟아올랐습니다. 누군가의 잡담 혹은 잡음입니다. 길가의 꽃처럼 코를 들이내고 입술을 내밀어 뽀뽀하기도 하고 급기야 꺾어들고 가다가 바닥에 내던질 태세입니다. 덕분에 25분이 지났으므로 여기저기서 붉어지고 있는 잡담 혹은 잡음은 자리를 뜬 사람이 수습할 수 없는 곳입니다. 열렬히 휘두르는 팔이 길어진 것을 보니 모두 배가 고픕니다. 여러 명을 한꺼번에 껴안을 수 있을 만큼 우리는 식욕이 왕성합니다. 30분이 지났을 때 솟아오른 빈자리를 전체 요리처럼 가운데로 끌어당겼습니다. 활짝 핀 꽃잎의 방향이 백방으로 벌어진 것처럼 우리를 뺀 잡담 혹은 잡음은 백방으로 펼쳐졌습니다. 여기와 저기는 백방으로 진화합니다. 잡담 혹은 잡음은 진화해도 잡담 혹은 잡음입니다. 한없이 기다리게 하는 음식점과 늦어지는 음식에 대한 무르익은 자세입니다. 갑자기 전화기를 귀에 대고 들어선 빈자리를 따라 달밭꽃 덩굴이 기어들어옵니다. 여기저기서 꿀먹은 봉오리가 붉어집니다. 어딜 갔던 거니? 무려 45분을 채워준 보답으로 여기와 저기서 다정한 질문을 던집니다. 너의 나팔꽃은 꽃바퀴가 오른쪽으로 돌아가니? 왼쪽으로 돌아가니? 우리는 빈자리의 귓바퀴가 45분 동안 어디로 돌아갔는지 알고 싶은데 여기저기서 벙어리가 붉어지는 모습은 화기애애합니다. 가로수들. 한 손이 다른 손에게 구름을 건네주고 있었다. 이 발이 저 발에게 바람을 건네주고 있었다. 그것은 늘 움직이고 있는 한 손과 다른 손, 이 발과 저 발이어서 장소가 없었다. 도착이 없었다. 당신은 내 옆을 지나가고 있었다. 나는 당신 옆모습이 만족스럽지 않아. 반쯤 표정을 숨긴 태도가 나를 외롭게 해. 한 옆모습을 돌려 세우고 가고 있는 당신은 더 외로워 보여. 그러니 당신은 이봐. 당신을 돌려 세우고 가고 있었다. 외로움의 제복을 입고 당신에게 당신을 건네주고 있었다. 제복의 아름다움은 길게 줄을 서는 것, 그것은 늘 움직이고 있는 현상이라서 봄이 왔다. 한 손이 다른 손에게 봄을 건네주고 있었다. 이 발이 저 발에게 봄을 건네주고 있었다.
저 소실점까지. 서명. 그러자 내가 태어나고 내가 말 더듬이고 내가 태어나지 않았으면 하고 그래도 강물은 새롭고 꽃이 시들고 천둥이 지르고 그러자 내가 말이 트이고 내가 항우울절을 복용하고 이름을 증오하고 그래도 태양은 세상에서 가장 욕된 서명을 하고 포구를 부르고 폭설을 부르고 서명의 자손들이 번식하고 서명을 할 것인지 서명을 하지 않을 것인지 밤과 낮처럼 명백해야 한다지만 누가 밤과 낮에 분명한 경계를 보았을까? 그러자 누가 나에게 어울리지 않는 이름을 지어주기를 바라고 내 인생에서 가장 문제는 이름일 뿐이라고 서명을 할 때마다 우울해하고 세상에는 서명을 한 자와 서명을 하지 않은 자로 나뉘고 서명을 한 자가 죽거나 서명을 한 자가 살거나 하고 그러자 내게 어울리지 않는 이름으로는 서명할 수 없다고 서명운동을 하고 손. 손은 허공을 잡기 가장 가까운 곳에 매달려 있다. 그것이 쫙 폈을 때와 꼭 오므렸을 때 허공을 느끼는 양을 같다. 내 손에 고인 허공의 감각을 내 손에서 측정하기 위해 악수를 한다. 내 손의 온도가 전해져 온다. 허공이 끈적끈적하게 손바닥에 들러붙는다. 손이 몹시 부드럽군요. 라고 말하는 당신의 감각이 내가 느끼는 말이다. 꽉 잡힌 허공이 우리의 맞잡은 손바닥 사이에서 땀을 흘린다. 내 손과 당신 손이 느끼는 허공의 양은 같다는 결론에 도달하기로 하죠. 끈적끈적하고 부드러운 우리의 바닥 때문에 작별할 때 우리는 상대방의 손을 흔들고 있다. 해바라기. 내가 당신들을 쳐다보거나 당신들이 나를 쳐다봅니다. 눈도 없이 눈치를 봅니다. 코도 없이 각도가 정확합니다. 입도 없이 고백이 이루어집니다. 사랑해라는 말은 들은 적이 없다는군요. 접시같이 커가는 얼굴을 내세울 뿐입니다. 눈도 없이 눈을 떼지 않았기 때문에 시력이 나빠졌습니다. 코가 없는데 코가 빠지도록 당신이라는 접시를 핥고 있습니다. 어디서 새어나오는 걸까요? 사랑해라는 고백은 늙어 빠집니다. 나는 뒤가 문제입니다. 아니 아래가 문제입니다. 손은 어디서 무엇을 하고 있는지 알려줄 수 없기 때문입니다. 나의 눈치를 고정시켜 놓고 깜짝 놀랄 선물을 감추기야 했을라고요. 긴 발목에 흘러내린 속이 시커멓습니다. 벗어 던질 것인지 주워 올릴 것인지 갈팡질팡합니다.
등록. 나에게 씨를 뿌려서 씨의 얼굴을 펼친다. 너에게 못을 박아 못의 얼굴을 매단다. 우리는 깜빡 식목을 끝낸 사람처럼 최선의 예의로 물을 뿌렸던가. 그러고 나면 누가 누구를 간절해야 한다. 누가 누구를 간절히 소모한다. 우리는 6월의 야채밭처럼 만사가 병렬적이다. 병렬적으로 사랑하고 병렬적으로 이별한다. 뭉턱 한 소쿠리의 야채가 섞어지고 단 하루 만에 부쩍 한 움큼의 야채가 불어나는 야채밭의 기교를 기꺼이 받아들인다. 누가 누구를 상처냈나, 누가 누구를 배반했나, 그러거나 말거나 계속 간절함을 작용한다면 아무 일이 있어도 없었던 듯이 흘러간다. 사라진 너를 위하여 사라질 너를 준비하는 병렬적인 나, 사라진 나를 위하여 사라질 나를 대신하는 병렬적인 나. 우리는 고맙게도 6월의 야채밭처럼 절대적이지 않다. 다음 뒤에 다음이 온다. 씨를 거두어서 씨의 얼굴을 치우거나 못을 뽑아서 못의 얼굴을 거두거나.